여러분 안녕하세요. 오늘도 여러분을 녹일 녹일입니다. 자, 오늘은 제가 물건들을 어떻게 검색하는지 실제 모습을, 실제 상황을 한번 보여드릴까 합니다. 진짜로 5분 전까지 제가 물건 검색을 막 하다가 이 모습을 여러분께 제대로 완전 라이브로 보여드려도 재밌겠다라는 생각이 떠오르더라고요. 그래서 갑자기 이렇게 카메라 들이대고 마이크 차고 지금 준비하고 있습니다. 그래서 요즘 제가 보는 물건들 어떤 식인지, 또 실제로 어떻게 섹션들을 나눠서 물건들 딱딱딱 검색하는지, 그 모습들을 정말 라이브로 살아있는 그대로, 실제로 저희 집이니까 보세요. 옷도 그냥 평소에 집에서 입고 있던 옷 그대로고요. 이대로 라이브로 그대로 보여드리려고 합니다. 궁금하시죠? 요즘 저는 다가구 물건들에 좀 관심이 많은데, 오늘은 다가구 그래서 찾아보고 있었던 차인데 바로 지금부터 모든 걸 오픈해 보도록 하겠습니다. 실제로 어떻게 녹인이 물건을 검색하는지 궁금하시죠? 자, 자세하게 검색을 해야 되니까 이렇게 안경도 한번 써보고. 네, 안경 샀는데 실제로 쓸 일이 없어가지고 처음 쓰는 거예요. 이해해 주시고요. 어울리나요? 네, 안 어울려도 뭐 어쩔 수 없죠. 제 유튜브니까 보세요. 네. 자, 그래서 이렇게 지금 카메라 이렇게 앵글을 바꿔가면서 검색하는 모습 실제로 보여드리도록 하겠습니다. 지금 바로 물건 검색하러 이렇게 화면 전환할게요. 여기로 들어갑니다. 모니터 속으로 들어갑니다. 고고고. 자, 저는 대장TV로 보고요. 실제로 이런 신나는 노래를 듣는데 세븐틴의 먼지거든요. 이런 노래 들어야 좀 리듬감이 있는데, 꺼야 될 것 같아요. 저작권 걸린대요. 네네. 조용히 오늘 클래식을 듣도록 하겠습니다. 자, 실제로 저는 대장TV를 이용합니다. 뭐 스피드 옥션에 여러가지 옥션 사이트들 많죠. 1년에 그런 사이트들 한 100만원 내외에 결제해야 되는 걸 제가 알고 있거든요. 그게 너무 비싸니까 저는 찾다 제가 실제로 이 대장 김상준 사부님이죠, 뵌 적도 있어요. 나중에 인증샷 올려드릴게요. 그래서 이 사이트 같은 경우는 한 달에 정기 결제하면 29,000원? 뭐 그 정도 합니다. 근데 지금 올라서 아마 39,000원인가 그럴 텐데, 저는 오래 보고 있어서 29,000원에 보고 있고요. 대장TV, 요 옥션, 대장 옥션으로 다 봅니다. 여기도 뭐 모든 물건이 다 나와 있거든요. 혹자는 또 그럽니다. 아니 뭐 한 달에 10만원씩 내가면서 어떻게 해 하시는데, 우리가 경매로 버는 돈이 얼마입니까? 네? 시세 차익만 해도 뭐 1,000만원 이상씩 벌 수도 있는데, 월세도 받고. 근데 뭐 이런 거 가지고 돈 아까워하면 안 된다라고 저는 생각을 해서, 네, 이 정도는 투자를 하셔야죠. 네. 그러면 그나마 그 중에 저렴한 게 이 대장 옥션이니까 한 5만원 아니니까 한 달에 그렇게 투자하시는 것도 좋을 것 같습니다. 이 정도는 기본적으로 해야죠. 안 그러면 법원 사이트 가서 다 보실 거예요? 그러면 힘들죠. 네, 보시면 좋고. 일단 오늘 날짜로 한번 봐야겠죠. 제 물건들을 오픈하자면 이렇게 입찰 달력에 쭉 나와 있습니다. 오늘이 지금 날짜가 6월 15일이거든요. 그래서 오늘 제 관심 목록에 있던 물건들 실제로 매각된 거 있네요. 볼게요. 자, 요거는 남부 지원에 있었던 거, 신길동에 있는 레미안 프레비뉴라는, 아마 신축급이었던 것 같은데, 그쵸, 2017년 거의 신축급의 아파트죠. 요즘 이런 아파트 보세요. 10명씩 들어옵니다. 이게 감정가가 15억이었고 두 번 유찰돼서 서울은 20%씩 빠지니까 64%였는데, 최저가 9억 8천대였는데 잘 받으셨네요. 10억 조금 넘게 쓰셔가지고 10분 들어왔고 2등하고 얼마 차이 안 나죠? 와, 이거 얼마야? 와, 300만원 차인가요? 뭐야, 얼마야? 뭐 계산이 안 돼. 요 정도로 잘 받으셨네요. 70% 정도의 낙찰가율. 새 아파트인데 잘 받으신 것 같고요. 물론 시세랑 잘 비교를 해봐야겠지만 나쁘지 않게 받으신 것 같아요. 요즘 이렇게 실수요자들이 많이 들어오시기 때문에 낙찰가율도 높아지고 경쟁률도 높아지고 있는 수도권의 아파트입니다. 자, 요거는 또 대림동에 있는 조금 옛날 아파트죠. 우성 아파트. 92년도 준공 승인이니까 조금 됐네. 이건 변경됐네. 오늘 유찰이 되지 않았고 변경돼서 나중에 또 길이 잡히겠죠. 이런 아파트들. 내일은 제가 자동차도 하나 넣어놨군요. 뭐 입찰 가진 않을 것 같고, 다음 주에는 또 제가 다음 주에는 서울에 없긴 하지만 이렇게 많은 물건들 쭉 이렇게 넣어놓고 봅니다. 이런 것들 하나하나 임장 다 가는 거예요. 지난 영상 보셨죠? 하루에 7개, 6개 임장 갔던 게, 이런 것들 중에 제 동선에 맞게끔, 날짜에 맞게끔 하나하나 다 가는 거예요. 이런 날은 보세요. 이렇게 물건이 많아. 그럼 이날은 제가 입찰을 하나 아니면 뭐 2개, 같은 법원이면 뭐 2-3개 할 수 있겠지만 다 할 수 없잖아요. 그러면 이 중에 제일 유리한 것들, 좋은 것들, 저한테 맞는 것들을 미리 임장해서 보러 가는 게
되겠죠? 자, 그럼 오늘은 제 관심 물건들은 봤고, 자 실제로 어떻게 검색하는지 보여드리겠습니다. 자, 이렇게 다 법원별로 뭐 물건 종별로 다 검색할 수 있고, 저는 즐겨 쓰는 검색 이렇게 다 저장을 해놨죠. 보시면 상가 있고요, 근린시설, 또 부천에 있는 오피스텔, 다가구들, 근린주택들, 그리고 제가 실거주용으로 보고 있는 아파트. 저는 지금 마포에 있는 아파트에 살고 있지만 이 집은 제 자가가 아니기 때문에 마포 용산, 여의도 목동, 성동, 송파, 광진, 강남, 서초 이렇게 아파트 4개로 나눠놨습니다. 왜 4개로 나눴을까요? 그렇죠? 서울 서부, 남부, 동부, 중앙. 법원에 따라서 그 법원 관할하에 있는 지역 중에 제가 실제로 이사 가고 싶은 곳, 제가 결혼을 언젠가 하게 된다면 신혼집이 될 수 있겠죠. 그렇게 동네별로 이렇게 서치를 하는 거죠. 그리고 마지막은 일산 하우스, 일산에 있는 집들도 같이 보고 있습니다. 자, 이렇게 섹션별로 나눠놨고, 이 중에 오늘은 다가구를 한번 보도록 하겠습니다. 요거는 전국 지금 구분 없이 쭉 다 나오는 거예요. 그래서 123건이 나왔네요. 한번 볼까요? 어떻게 보는지 실제로 제가 보는 걸 그대로 보여드립니다. 자, 뭐 구미, 칠곡, 거제는 다 스킵합니다. 요즘 거제는 조선업이 안 좋기 때문에, 그리고 그게 언제 살아날지 모르기 때문에 거의 사실 안타깝지만 도시가 좀 망해가고 있는 단계죠. 그래서 경남은 좀 위험합니다. 이런 데는 다 스킵하시고요. 영주 너무 시골이야. 이런 데는 갈 필요 없고 넘어가고, 거제가 생각보다 그래서 물건들이 많이 나옵니다. 네, 안타깝지만 이 망한 분이라고 해야 될까요? 이 채무자들이 많습니다. 네. 대구도 있고요. 북구, 대전이랑 충청도에 요즘 물건들이 굉장히 많은데, 또 거제 있죠? 거제가 엄청 많죠? 네, 다 넘어가고, 원주 요거 한번 볼까요? 반값인데? 이건 물건 번호가 3개나 있고요. 자, 9억대 감정가인데 2번 유찰돼서, 이건 수도권이니까 30%씩 빠지니까 2번에 49%까지 떨어져 있습니다. 4억 6천대 엄청 싸네요. 일단 땅값이 여기는 네, 일단 시골이고 땅값이 싸죠? 평당 300만 원이에요. 그러니까 79평, 80평인데도 있고, 사용승인 20년? 오, 완전 새 건물인데? 그래서 제가 본 거거든요. 볼까요? 예, 막 이 건물 자체는 깨끗하네요. 건물은 일단 좋아. 그러면 어딘지 봐야 됩니다. 사실 어딘지를 먼저 보죠. 보시면 좀 구획이 잘 되어 있는 주택 단지 같고요. 여기 원주 혁신도시 근처네요. 아파트가 있고, 아파트에 들어가시기 힘든 분들이라면 여기에 다가구에 입주하시기 좋겠죠. 게다가 20년 준공 승인이니까 옆에는 원주 세브란스 병원이 있고요. 터미널하고도 그렇게 멀지 않고, 일단 또 혁신도시랑 가까우니까 위치 자체는 괜찮네요. 그리고 현재 반값이라는 게 너무 좋죠. 날짜는 6월 19일 얼마 안 남았고, 요때쯤은 낙찰되지 않을까요? 6월 19일은 제가 일정이 없긴 한데 갈 수 있을지 모르겠네. 일단 이런 건 이제 관심 등록합니다. 이렇게 종류별로 다 되어 있거든요. 이 중에 이건 다가구니까 다가구에 넣고, 아까 보면 2020년, 그쵸? 20년. 그러면 저는 이런 식으로 저장합니다. 2020. 그 다음에 이게 어디야? 원주 지원이죠? 그러면 원주가 쓰겠다. 그리고 혁신도시 근처 구획 잘된 신축급 다가구. 그리고 좀 볼까요? 조금 더 보면 자, 대항력 있는 임차인은 한 분도 없어요. 완전 땡큐. 보증금 합계가 3억 5천이죠? 그럼 3억 5천이고 지금 최저가 4억 6천입니다. 그러면 최저가 근처에 뭐 5억대만 받아도 보증금 다 받고 나면 내 실투자금은 1억에서 조금 더 들어가겠죠? 대출을 더 받을 수 있고, 그러니까 투자하기에는 좋고, 월세는 뭐 75만 원, 월세가 그렇게 많지는 않습니다만, 이게 혁신도시가 들어오고 장기적으로 조금 가격대가 오른다 그럼 시세 차익형으로 봐도 될 법한, 게다가 또 신축급이니까 들어갈 돈이 없잖아요. 인테리어 할 것도 없고. 그래서 괜찮네요. Not bad. 다가고. 그러면 저는 이런 거는 한 85점 줍니다. 요렇고 중요하니까 별 5개. 왜냐면 제가 입찰을 할 수도 있다 싶으면 별 5개고요. 그냥 관심만 있다 하면 별 3개. 저장. 관심 목록에 저장. 이렇게 하는 겁니다. 오케이, 원조 하나 받고. 저는 전라도는 잘 몰라서 잘 안 가고요. 천안은 괜찮은데 뭐 재매각, 유치권 이런 것들 그냥 빨간색 글씨 있으면 기본적으로 그냥 굳이 넘기시면 좋고요. 건물만 매각 절대 안 됩니다. 토지분이 없으면 아무 의미가 없고요.
울산까지 안 갈 거. 이거는 제가 예전에 넣어놓은 게 있군요. 한번 볼까요? 자 보시. 멜트 왜 그래? 저희 멜트가 좀 찍고 있네요. 자 화성시에 있는 물건이고요. 이건 보면 2019년 수원 향남 신도시 1층엔 근린상가 2개 있다라고 제가 저장을 해놨군요. 한번 보겠습니다. 지도 볼까요? 요즘 핫한 곳이잖아요. 화성. 이 근처에 옆에 뭐 산업단지들이 많았어요. 맞아요. 이런 것들 있고 향남 여기 신도시에 최근에 아파트들이 많이 들어오고 있죠. 네. 뭐 싹 베스트 입질 아닙니다만 낫배드여서 일단 넣어놨던 것 같고요. 게다가 이게 지금 새 거잖아. 19년도. 저는 사실 신축급을 좋아하거든요. 제가 막 공사 많이 하고 인테리어 많이 하고 돈 많이 들이고 이런 거 좋아하지 않습니다. 물론 최근에 받았던 뭐 부촌 아파트 이런 거는 아예 재개발 재건축 물건이니까 그런 거야. 뭐 정말 거의 썩어가는 아파트, 썩어가는 빌라도 매입을 하지만 그 외의 것들은 사실 저는 새 집을 좋아합니다. 네. 그래야 가치가 또 있고 경쟁력이 있거든요. 그래야 세입자 들기도 좋죠. 이렇게 넣어놨던 거네요. 이건 6월 20일. 이때는 제가 아마 제주도에 있을 거라 이때는 입찰은 못 갈 건데 괜찮습니다. 왜냐면 이게 지금 신건이잖아요. 17억. 땅값이 지금 7억 6천밖에 안 해요. 근데 신축급이다 보니까 건물 가격이 너무 많이 잡힌 것 같아. 그래서 지금 건물도 뭐 7억 7천 이래서 17억인데 사실 아무리 신도시고 향남이라 하더라도 화성이라 하더라도 17억 주는 거는 저는 객관적으로 보는데 비싸. 그래서 이건 무조건 유찰됩니다. 한번 유찰돼도 30% 빠져도 8월 8일에 12억. 이것도 저는 비싸다고 봐요. 제가 봤을 때 이거 2번 유찰될 것 같아요. 9월 8일. 그러면 이거 넣어놓고 그때까지 한번 기다려보고. 자, 요것도 중요하죠. 조회수 109개 누적인데 2주 동안, 그러니까 신건이니까 2주 동안 누적된 게 다예요. 오늘 10분, 이거 생각보다 많이 들어온 거거든요. 많이 검색하신 거예요. 일단 경쟁률은 나중에 높을 거다. 근데 6월 20일은 절대로 이건 낙찰되지 않습니다. 절대로. 그때 사시면 잘못 사시는 거예요. 근데 이거 17억 주고 살 거 아닙니다. 무조건 한번, 제가 봤을 때 2번 유찰돼요. 9월 8일 그때까지 남아있는 한번 보시죠. 이런 물건이 있었고요. 관악구 심린동 좋은데 이것도 한번 유찰돼서 12억인데 볼까요? 이것도 새 건물이네. 보죠. 근데 이건 물건으로 너무 많아. 뭐야 이거. 이런 물건들은 그냥 스킵하시죠. 왜냐면 이런 건 제가 이 물건을 낙찰을 받아도 여기 물건번호 쭉 걸려있는, 이게 조은숙님이 지금 채무자인데 이분이 빚이 너무 많은 거예요. 다른 분도 있네요. 이건 막 같이 걸려있어. 좀 특이한 물건이네. 그러네요. 소유자 채무자는 좀 다른데 이 물건 자체에 지금 물건번호가 많이 걸려있습니다. 이거는 이 물건들이 다 낙찰이 돼야 그때부터 제대로 다 시작이 되는 거기 때문에 기일이 굉장히 오래 걸립니다. 그래서 언제 내가 물건을 받아서 언제 세입자를 드리고 언제 다 하고 할 수 있을지 모르기 때문에 이런 물건들은 기왕이면 저는 스킵합니다. 넘어갈게요. 자, 다음으로 가보겠습니다. 보시면 김천, 파주, 뭐 일단 대항력 있으면 굳이 일단 넘어갈게요. 왜냐면 대항력이 있어도 이건 새 건물급인데? 근데 일단은 3억 6천대 건물 가격이 좀 낮잖아요. 이런 물건이라면 한번 볼게요. 대항력 금액이 얼마인지 보시면 대항력이 있는데 지금 확정 일자도 없고 배당 신청도 안 하셨으니까 심지어 현황 조사, 이게 보증금이 얼마인지 모르는 거죠. 이런 거는 저희가 직접 조사를 해야 되기 때문에 귀찮아. 패스. 굳이 뭐. 파주 9억대 싸진 않은데 토지가 116평이고 조금 새 건물 같은데 볼게요. 제가 좋아하는 또 고향 지원이니까 이것도 물건이 2개가 있죠. 자, 김홍열 님이 채무자인데 이분이 다른 게 하나 더 있나 보죠. 마두동에 있는 아파트가 하나 더 있네요. 그러니까 이분이 빚이 많기 때문에 2개가 같이 넘어온 거고, 이것도 똑같습니다. 만약 이 물건번호 2번 이 다가구를 낙찰 받으면 이분의 그 1번 물건 아파트까지 낙찰이 돼야 그제서야 이제 배당하고 다 되니까 조금 시간이 걸릴 수 있겠죠. 근데 뭐 급하지 않으면 좋은 물건이면 2개밖에 안 되니까 아까처럼 뭐 10몇 개 있고 이러면 힘들지만 이런 물건은 받아라지. 물건이 새 건데? 사용 승인 2016년 거의 신축급이고요. 볼까요? 지도부터 봐야죠. 자, 어디냐 한번 보겠습니다. 여기도 뭔가 구획이 잘 되어 있는 느낌이죠. 파주 문발, 문발 IC 근처네요. 제가 좋아하는 아울렛이 있는 곳이. 여기 있네요. 롯데 프리미엄 아울렛. 그렇지. 그리고 이쪽에 파주 운정신도시 쭉 있고 거기에 있는 구획이 잘 된 다가구 주택지고요. 보시면 여기 있네. GTX 운정역이 24년 6월에 개통 예정입니다. 물론 자, 객관적으로 볼게요. 여기서 몇 블럭이야?
꽤 가야 되죠. 물론 운정역에 들어오고 개통하면 반사효과가 조금 있을 수는 있겠습니다만 보세요. 이거 도보로 갈 수 있을까요? 한 20분 걸릴 것 같거든요. 큰 의미는 없고 요 정도 위치였다면 굉장히 좋을 텐데 조금 멀어. 그렇죠? 그래도 없는 것보다 낫죠. 이게 들어오고 나면 조금 나을 수 있긴 한데 자 문제는 물론 이제 다가구에 들어오신 분들, 빌라에 들어오신 분들의 경쟁자가 이제 아파트가 아닐 수 있겠지만 여기 이제 아파트 물량이 굉장히 많잖아요. 지금 파주 운정 신도시가 공급량이 많죠. 그래서 아파트 값들이 지금 일단 전세가나 다 떨어지고 있는 단계이기 때문에 물론 아파트라면 좀 위험하겠지만 뭐 빌라고 다가구니까 조금 경쟁 상대 아니다? 오케이 그렇게 볼 수 있지만 그럼에도 이게 그때까지 가치가 유지될 것인지 조금 고민을 해봐야 되겠습니다. 그래도 어쨌든 물건은 거의 세핑 느낌이니까 한번 볼게요. 어우 깨끗해. 앞에 주차도 많고 좋고 완전 사무다. 좋아 느낌 좋아. 심지어 이런 조금 엘레강스한 난간 좋고요. 도면은 뭐 다 깔끔하게 되어 있는 것 같고 방도 많죠? 오케이 일단 뭐 신축급이니까 내부 평면도 잘 되어 있을 거고 여러한 위치입니다. 나쁘진 않네요. 네 일단 이것도 당연히 신건이니까 지금 9억 2천인데 이때는 절대 낙찰 안 될 것 같고요. 낙찰되면 안 될 것 같아요. 땅값이 물론 4억 2천이라 받으셔도 되겠지만 저라면 절대 이때는 안 받을 것 같고 한번 유찰됐을 때 6억대면은 7월 26일 요때쯤은 낙찰돼도 괜찮을 것 같은데 일단은 넣어볼까요? 16년 이거 고양 근데 이건 별 5개까지는 안 줄게요. 네. 신축급 다가구 운정역 개통 효과가 있을까요? 있을지 모르겠네. 일단 의문 이렇게 넣어놓겠습니다. 100개가 넘어서 이거 언제 다 붙지 모르겠네. 양평 요것도 제가 넣어놓은 건데 보시면 일단 가격 2억 8천 말도 안 되죠? 엄청 싸. 2022년 이거 완전 신축 진짜 신축 2022년 2월 7일 작년 여주 지원 제가 뭐라고 썼는지 볼까요? 여주 지원이고요. 완전 새집인데 너무 싸네 크크크크 양평 땅값이 너무 낮다 이런 뜻이겠죠. 에어비앤비 가능 이렇게 써놨네요. 볼까요? 보시면 양평 땅 보세요. 와 일단 여러 가지가 있고요. 이게 주거지가 아니다 보니까 네 일단 이렇습니다. 거의 시골이죠. 그랬더니 평당 100만 원인 거예요. 100만 원 되나요? 108만 원인가요? 네. 그러니까 72평인데 지금 땅값이 8억이 아니고 여러분 8억이 아니고 8,600만 원입니다. 그러니까 지금 건물가액보다 토지값이 더 싸는 거예요. 그나마 건물이 새 건물이니까 건물가액이 1억 8천인데 땅값이 8,600만 원 맙소사. 그래서 지금 빌라 하나가 아니라 이 전체 다가구 심지어 토지는 80평이고 이 정도인데도 2억 8천 이건 너무 싸긴 하니까 가격 절대적인 가격만 봤을 때 너무 싸니까 신권에 낙찰받아도 되겠지만 이게 물론 매매나 이런 게 잘 안 될 수도 있기 때문에 잘 봐야겠고요. 웬만하면 이건 또 신권에 낙찰되진 않을 것 같습니다. 건물 근데 완전 깔끔하잖아요. 여기 멋있게 차고도 있고 차고에 또 고급차가 하나 있고요. 요 제네시스 이건 딱 봐도 벤츠인데 GLB 이런 느낌이고요. 앞에는 허허 벌판 그래도 도로는 있죠. 4m 넘는 큰 도로가 있고 요게 땅이 좀 특이했어요. 1층이랑 지상층이랑 저 뒤측이 좀 달라요. 레벨 차가 좀 있습니다. 그리고 재밌었던 건 차고 이렇게 잘 되어 있는데 여기 카라반이 하나 있거든요. 이거 보세요. 요건 또 매각에 들어가 있진 않아요. 이거는 뭐 캠핑을 원하시는 분인지 모르겠죠. 여기 옆에 있죠. 뜬금없이 요거는 포함되어 있지 않다. 그리고 위측 레벨에선 이렇게 또 바로 들어갑니다. 그래서 좀 특이한 지형을 잘 효율적으로 잘 활용한 땅이다 그런 건물이다라고 볼 수 있는데 보시면 빨간 글씨가 있었던 것 같아요. 보세요. 주의사항 일괄 매각인데 제시의 건물 다 포함되지만 목록 위에 지상의 카라반은 매각 제외. 재밌죠? 카라반은 뭐 필요 없으니까 오케이 놔두는 걸로 이렇습니다. 하나만 더 볼까요? 진주, 울산 이런 데 그냥 다 넘어가고요. 충청도 제가 또 하나 넣은 게 대구도 있네요. 대구 두산동? 저희 부모님이 요 근처 사시거든요. 지도 한번 볼까요? 여기는 대구고 일단 지하철역이 여기네요. 그 대구 TBC 대구 방송 있는 곳이고 여기 완전 대구 메인이거든요. 심지어 이 옆에 SK 리더스뷰가 대구 한때 대장주 아파트였습니다. 트럼프 월드랑 거기 바로 옆에 있는 여기 어딘지 알 것 같아.
저 여기 스크린 골프 치러 가는 곳인데. 네. 위치는 좋아요. 대구의 메인입니다. 여기 지하철 지상철이죠. 요 라인 있고 저희 부모님은 여기 어디 사세요. 제가 잘 아는 동네예요. 왜냐면 저도 어릴 때 여기 살았으니까. 동네 위치는 괜찮습니다. 물론 여기 뒤에 약간 그 모텔이랑 이런 게 많아요. 먹거리 타운 드란길이라고 유명한 데가 있긴 한데 조금 환경이 그렇게 좋진 않습니다만 제 기억에 여기까지는 그래도 아파트 있고 이래서 조금 괜찮고 깔끔하거든요. 여기까지는. 위치는 나빼요. 지하철도 가깝고. 그리고 보면은 16년도 승인 거의 새 건물이죠. 좋다. 일종 일반 주거지니까 뭐 거기 맞게 높이 딱 지은 것 같고요. 여기도 싸네요. 제곱미터당 276만 원이니까 뭐 평당 1000이 안 되죠. 오케이. 자, 건물 뭐 새 건물 느낌인데 깔끔. 좋아. 문은 전형적인 그 원룸들의 문이죠. 똑같죠? 주차장 좋네요. 꽤 넓은 편. 이렇게 많이 붙어 있고 패스. 주차장 꽤 넓고 건물도 이렇게 좀 꺾여 있고 땅을 잘 활용한 그렇게 건축을 한 것 같고요. 해와 달 뭐 네이밍도 잘 되어 있네요. 심지어 골드해. 멋있다. 이렇습니다. 위치는 살펴봤고 이렇게 돼 있고 여기 이 수성못으로 쭉 가는 이 물도 흐르거든요. 좋습니다. 위치는 동대구역이 있고 여기가 이제 수성구가 좀 대구 메인이잖아요. 그 동네라서 위치 자체는 좋습니다. 문 멋있다. 도로도 뭐 이 정도면 충분하고 이렇게 들어가는 땅인가? 그래도 괜찮습니다. 네. 자, 이게 근데 비싸네요. 생각보다 10억대. 이거는 그래서 땅값이 아까 6억대였잖아요. 토지가. 신권에 낙찰받으면 안 되겠죠? 한 번 유찰돼도 7월 19일에 7억 4천대인데 요때쯤 받아도 될 것 같긴 한데 보겠습니다. 임차인 보니까 대항에 있는 분이 다행히 하나도 없어요. 그리고 7명이 지금 전입해 있는데 보증금 합계가 3억 3,300만 원. 숫자 이렇게 맞춘 거예요. 월세는 또 55만 원. 재밌네요. 월세는 적습니다만 보증금이 3억 3천대면 한번 유찰돼서 7억 4천대 받는다 하면 저라면 이 금액에 또 받을 것 같지는 않아요. 왜냐면 이 동네가 그렇게 뭐 개발 호재가 있거나 그러지 않거든요. 두 번 유찰되면 8월 23일에 5억 2천대 요때 정도는 받아도 괜찮을 것 같아요. 일단 건물이 새 거니까 역시나 제가 좋아하는 그 인테리어 안 해도 되고 수리비 안 되는 곳이니까 그러면 요 정도 3천대 받아도 좋겠다 라는 생각이 들어서 저장을 하죠. 16년. 이거 대구라서 약간 이 마음이 끌리긴 합니다만 제가 뭐 직접 바를 것 같진 않고 그래도 한번 보죠. 대구 신축급이고 왜 이래? 그래. 왜 이래? 그렇고 엄마 아빠 집이랑 갈 거니까 이렇게 넘었죠. 오케이, 좋습니다. 이렇게 실시간으로 지금 라이브로 보여드리는 거죠. 지금 편집 없이. 그러니까 이 시간이 되게 많이 걸리네요. 오케이, 거절을 다 넘어가고 이 정도 봤으니까 이렇게 일단 물건 검색은 여기서 마무리를 하도록 하겠습니다. 뿅. 자, 여러분 잘 보셨나요? 실제로 제가 이렇게 물건을 검색합니다. 보통 하루에 이런 식으로 검색하면 매일 일단 검색을 하려고 하거든요. 한번 이 컴퓨터 앞에 딱 앉으면 한 2시간을 보기 때문에 이걸 다 보여드리면 오늘 하루 종일 나중에 여러분 다 못 봅니다. 그래서 한 20분 정도 보여드렸고 실제로 편집 없이 라이브로 쭉 실제로 제가 가는 장면 가는 그대로 쭉 다 보여드렸습니다. 이렇게 진행하고 그렇습니다. 네. 자, 이렇게 물건 검색하신 겁니다. 원하는 물건들 딱딱딱 섹션별로 나누셔가지고 정리 잘 해놓으시면 좋고 실제로 내가 입찰하지 않았더라도 이게 알림 같은 게 다 오거든요. 그러면 오늘 내가 법정에 못 갔더라도 이게 낙찰됐구나 아니면 유찰됐구나 뭐 변경이 있구나 이런 거 바로바로 체크하시고 내가 원했던 거 딱 유찰됐다 그러면 그 날짜 봐서 그 다음에 내가 입찰 가야지 하고 저는 스케줄표 딱 써놓습니다. 이렇게 여러분들 그런 식으로 정리하시면 입찰하실 때 스케줄 정리하시기도 좋고 효율적으로 또 입찰도 하실 겁니다. 지난 영상에서 임장도 효율적으로 하는 거 알려드렸고 물건 검색도 이렇게 하는 거다 라고 제가 보여드렸으니까 이런 식으로 진행하시면 좋을 것 같습니다. 더 궁금한 사항 있거나 저와 함께 물건 공유하실 분들은 댓글 달아주시고 연락 주시면 저와 함께 또 계속 공부해 나가도록 하죠. 자, 오늘은 재택 로gin이었습니다. 여기서 인사드리겠습니다. 여러분 물건 검색 열심히 많이 하시고 날씨가 좋습니다. 임장도 다니시고 입찰도 다니시고 계속 우리가 수익을 올릴 수 있도록 해야겠죠? 좋습니다. 굉장히 내추럴한 모습. 오늘은 여기서 마무리하겠습니다. 여러분 앞으로도 계속 녹여갈 녹인입니다.
이 책들은 실제로 읽는 책들이에요. 설정 아닙니다. 여러분